สวัสดีจ้าพี่น้อง สวัสดีครับพี่น้อง มากินข้าวนำกัน ลาบงัว พ่อเจ้าเอาพริกออกจากอันนั้นเหรอ ออกจากหยัง กระเป๋า เออ ออกแล้ว เบิดแล้ว จริง มา มา ลาบงัว คนน่ะ เอา คือว่าสิกินขั่วอิหยัง ปิดไฟ พอแล้ว พอแล้ว ลาบงัว ขมๆ นี่หยังเนี่ย ลาบหยัง ลาบงัว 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 อร่อยของแม่ ลาบงัว กินข้าวกัน บ่ทันไปเอาไอติม ไปเอาขึ้นกับมาเลย แม่ปากดีเหรอ ไปเลิก แล้วก็กินข้าวก่อน กินข้าวแล้วเลยออกเลยสินะ เพิ่นสิบ่ได้แบกของมาแบบ เพราะว่าเพชร มื้อนี้เพชรกับเนเน่บ่ได้ไป สิซักผ้าให้เนเน่ ซักที่นอน อาจารย์น้อยไปวิ่งเพิ่นหยอก ไปเถอะ กลับมาส่งอีก นี่ตัวเนาะ มันเสียเวลา แล่นยาวเลย ยายลืมใส่ตับให้บ่ ยายลืมไปบอกก็บอก บอก น้องบ่มีบ่ มันเป็นบักพริกบ่ มีสองสามหน่วย สองสามหน่วยให้ที่ผิดได้ พริกกับแกล้ม มันก็ลาบ เป็นแหงนหน้าเหมือนกันเนาะ ส้ม เผ็ด แซ่บ เนื้อน้อยเผ็ดขนาด หาเลาะนำบ้าน ยามมื้อแลงก็จั่งสิมาฮับแพรวาพู้นล่ะ แดดร่มลมตกพู้นล่ะ ไปเลาะขายนำบ้าน ในหมู่บ้านเนี่ย มื้อได้มื้อบ่ได้ล่ะพี่น้อง ฮะ หมดแล้วเนี่ย ขาย เอาอีกไหม เอาอีก หมดแล้ว คือบ่บีให้ ไม่เอา เอาอันไหน บีเพิ่นสิเอาไข่ขาว ลูกข่อยไข่เหลืองบ่กินเด้พี่น้อง ไม่เอา เอาไหม ผ้าปิดหน้า เอา ไม่เอา เฮ็ดอยู่ไปเช็คของให้ตาหน่อยซื่อ ๆ พี่น้องถามมาว่า แม่ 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 เป็นน้ำแม่ ปิด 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 ไป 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 ปิดตู้เย็นก่อน พี่น้องถามมาว่าตาหน่อยคือบ่ไปขับรถ หาแล้ว หายากงานอยู่เสพี่น้อง หายาก หาแทบสิบ่มีงานเลยแหละ เพิ่นว่า เข้าไปหาทำงานในกรุงเทพฯ เด้อ เจ้าอยู่กับลูกสองคนเด้อหั่น อยู่ไปจังได๋ล่ะเนี่ย ไหนก็สิค่าเช่าบ้าน หาอยู่หากิน ไปอยู่จังได๋ สิไปกินจังได๋ เดือนหนึ่งสิได้จักบาท หานำบ้านเฮานี่ล่ะ ไปไหนก็ได้อยู่ครอบครัวนะ อยู่มีเงินล่ะ ยังมีเฮียนอยู่ มีข้าวกินเด้ ทีแรกตาหน่อยว่าจะไปขับรถอยู่กรุงเทพฯ ผมเนี่ยโทรไปถามหมู่ ก็มีงานอยู่ งานส่งของงานเก่า ตอนนี้น้องอยู่ไส ตอนนี้น้องอยู่ไสล่ะ ตอนนี้น้องอยู่ในห้องน้ำ น้องไหน อยากกินร้านน้อง นอก ไหน ห้องน้ำอยู่ร้านนี้ เพิ่นเอาไปขี่ให้พ่อใหญ่เวทเบิ่งมื้อเช้า เอ้า เอานี่ โอ้ ไม่เอา จักรยานปั่นน้องอยู่ไส โอ้ จักรยานปั่นบ่ อยู่บ้านเฮาอย่างน้อยๆ บ้านก็บ่ต้องเช่า ข้าวก็บ่ต้องซื้อ ซื้อแต่กลับ อันนั้นติ ไปอยู่ผู้เดียว สิไปเช่าห้องเช่านั่นอยู่จั่งใด โอ้ ต้มแซ่บเด้อ ลูกเมียอยู่นำพี่ นี่นี่ ไปอยู่จั่งใดติ จักสิอยู่จั่งใด บ้านก็อยู่ไกลหมู่ บ้านอยู่ในหมู่บ้านคือเขาเจ้าก็ไกล คุณครูพาร้องหยัง คุณครูพาร้องหยังลูก คุณครูพาฟ้อน พาฟ้อนบ่ จับหัวพ่อ อย่าจับ อย่าดึงผมพ่อ มันบ่ดี แม่ พาขวัญไปไส พาขวัญอยู่บ้านลูก เดี๋ยวมื้ออื่นก็ได้ไปโรงเรียนแล้ว โอเคไหม โอเค หนูชอบไหม หนูชอบ แม่มาซื้อให้น้องหน่อย มื้อเช้าตื่นขึ้นมาที่รับไปหวีผม แม่ แม่ มื้อนี้ได้ไปโรงเรียนบ่หั่น แม่ น้องอยากไป ไม่แห้งขนาด เอากระเป๋ามาให้ก่อน เออ น้องอยากไปโรงเรียนมื้ออื่นค่อยได้ไปลูก มื้อนี้บ่ได้ไป แม่จะ ซดลาบซดต้ม แม่ ที่นอนน้องอยู่ไหน ที่นอนน้องค่ะ เดี๋ยวแม่เอาให้ ที่นอนหนูอยู่เยี่ยมหมด จ้า ที่นอนข้าวหวานหมด มื้อวานก็เลาะไก่อยู่ อ้อมทีบเด้อ เมื่อวานนี่เจอนักเลงเว้ย เนี่ย เจอนักเลง บ้านนั่นนะ เว้าบ่ฮู้เรื่องเลย เป็นหยัง ข้อยถามนะ ข้อยถาม โอ้ ข้อยถามว่า ทางนี้ไปบ้านใดครับ ว่าซั่น เพิ่นกำลังถือมีดอยู่นะ เพิ่นกำลังถือมีดอิโต้อยู่นั่นนะ ไป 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 ออกไป เฮ้ย เฮ้ย ไป ไปเลย เพิ่นกำลังถือมีดอิโต้อยู่นะ ข้อยถามว่า ทางนี้ไปทางใดเพิ่น ไปบ้านใด ไปบ้านโนนว่าซั่น เพิ่นตอบข้อย ว่าไปบ้านโนนบ่ครับ เขาว่า เพิ่นว่า ครับ ครับ ไปบ้านโนนครับ ข้อยเลยว่า กำพร้าเฮ็ดหยังว่าซั่น กำพร้า กำพร้าเฮ็ดหยังว่าซั่น แต่ว่า แล้วเนี่ยมีดใส่ข้อยเลย มึงอย่ามาเว้าอยู่นี่เด้อ ว่าซั่น แล้ว แล้ว เสร็จแล้วบ่ เสร็จแล้ว เก่งมาก ไป มึงอย่ามาแซงกูเด้อ ว่าซั่น เอ้า ข้อยแซงหยังเจ้าดอก ว่าซั่น ว่าอยู่ดีๆ ว่ากูกำพร้า ว่าซั่น พ่อแม่กูอยู่เฮือนน่ะ มึงสิไปเบิ่งบ่ ว่าซั่น โอ้ ข้อยบ่ได้หมายความว่าจั่งซั้น ข้อยว่า ข้อยว่า เจ้ากำพร้า กำมีดกำพร้าน่ะไปเฮ็ดหยัง ข้อยว่า มึงก็บ่ว่า ว่าซั่น นึกว่ามึงแซงกู ว่าซั่น ให้กูเป็นกำพร้า ว่าซั่น พ่อแม่กูยังอยู่ ว่าซั่น โอ้ โอ้ ตาย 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 ข้อยเลยขี่รถหนี ขี่รถหนี ขี่มาสักพักหนึ่ง พ้อหมอหนึ่งเป่าแคน คือจั่งสิอารมณ์ดีแท้ว่ะ จอด ขายไอติมให้ก่อนนะสิ ขายไอติมให้นะ จอด จอดข้างๆ เพิ่นนั่นแหละ ฟังเสียงแคนเพิ่น เพิ่นก็เป่า เห็นเฮาฟัง เพิ่นก็เป่าน่ะ ข้อยเลยถาม โอ้ อารมณ์ศิลปินเนาะ ว่าซั่น อารมณ์ศิลปินเนาะ อ้าย ว่าซั่น เออ อยู่ว่างๆ ว่าซั่น อยู่ว่างๆ ก็บ่ขอจักเพลง เอาเลยป่ะ ดูแคนแหน่ ว่าซั่น ดูแคนแหน่ ว่าซั่น เสี่ยวแคนฟาดข่อยอีกบัดนี้ เออ มึงหนีเด้อ มาหาดูถูกดูแคลนกูเด้อ ว่าซั่น บักห่านี่จักเป็นไผมาไส มาดูถูกดูแคลนกู ว่าซั่น เออ เอา บาดมันนี่วะ เป็นบ้าบ่วะ ข่อยขอดูแคนนี่มันว่า เออ ข่อยก็ว่า ข่อยขอดูแคน ข่อยขอดูแคนเจ้าซื่อๆ ข่อยขอเบิ่งแคนซื่อๆ ว่าเจ้าเป่าคือม่วนแท้ ข่อยว่า โอ้ ว่า คนบ่ฮู้จักกันมันดูแคลนกันเนาะ บ่แม่น ข่อยขอโทษ ข่อยขอโทษ ก็ซั่นว่า ขี่มาสักพักหนึ่ง ขัวไว้ ขัวไว้ ขี่มากำลังสิออกจากบ้านนั่นล่ะ โอ้ย บ้านนี้บ่ไหว นักเลงเหลือเกิน พออ้ายหนึ่ง จ้า กำลังซ่อมฝาเฮือนอยู่ เออ เอาค้อนซ้อตีตะปูอยู่ มันสิบ่ปากนำดอกวะ ข่อยว่า ข่อยเบิ่งเพิ่นตีอีหยัง ขี่รถไปจนเบิ่งจั่งซี้ เพิ่นก็เหลียวเบิ่งข่อยเด้ บัดนี้เพิ่นเลยว่า ข่อยบ่ปากดอก ข่อยว่าบ้านนักเลงนะ แต่ว่า เพิ่นว่า มึงเบิ่งหยัง ว่าซั่น เพิ่นถามข่อยนะ มึงเบิ่งหยัง ข่อยเบิ่งค้อน ว่าซั่น ข่อยมองค้อน ว่าซั่น เขาว่า เพิ่นว่า มึงอย่ามามองค้อนเด้อ มึงหาเรื่องบ่ ว่าซั่น มองค้อนแบบว่า มองจั่งซี้แหม มองค้อนแหม มึงหาเรื่องกูบ่ ว่าซั่น มึงมองค้อนกู ว่าซั่น โอ้ย ว่า หลบขายซึมก็บ่ เกือบถืกตีเรื่อง บ้านเฮา ก็ลงเข้าไป เอาสิ ต้มเปียครับ ครับเด้อ ต้มสไตล์นี่แม่ มีแจ่วขมอยู่จ้ะ ลาบไว้คั่ว แซ่บ คั่วใส่น้ำมันจักหน่อย สิไปทางใดมื้อนี้ เขาวัดอยู่บ่ เขาวัด มื้อนี้วันอาทิตย์ คนมาเฮ็ดบุญหลาย เขาท่าม่วง ค่อยขับไปแน่ แล้วค่อยๆ ขับตัว เขาท่าม่วง เขาหน้ากระตึบ เขาหนองเลี้ย ออกหน้าแซง วันนี้เขาชอบคุณ ออกหน้าแซง หน้าแซงก็ขายได้อยู่ อันสองอัน เดี๋ยวข่อยไปเช็คของให้เจ้าแล้วข่อยพาลูกขี่รถขึ้นมาบ้าน เจ้าก็ออกเลยเด้อ ออกแล้ว กินข้าวก็อิ่มแล้ว นี่บ่กินอีกบ่วะ เออแล้ว กินหัวข่าบ่หั่น หัวข่าบ่ เออ นะ เนื้อ สิ ว่าจะกินหัวข่า ไปเมื่อวานลาวไปผู้เดียว ข่อยก็คิดฮอดลาวเด้พี่น้อง ข่อย แนวคนบ่เคยห่างกันเนาะ ลาวไปผู้เดียวก็คิดเว้านำป้านวลอยู่ว่า โอ้ย ผัวข่อยจะบ่ไปฮอดทางใดหั่น จักหน่อยหนึ่งขับรถมา อันนี้ ฉันว่าบ่ตายง่ายดอก เว้าฮอดก็มาแล้ว ไปก่อนพี่น้อง สวัสดีครับ